މިހާރުގެ އެމްޕީ ސަލީމް ސޮލާހް ކިހާވަރަކަށް އެނގޭ؟ ވާހިދު ސަލީމް، މިހާރުގެ އެމްޕީ ސަލީމް ވަރަށް ވަރަށް ބޮޑަށް އެނގޭ ބޭފުޅެއް. ވަރަށް ގާތުން މަސައްކަތް ކުރާ، ވަރަށް ގާތުން މަސައްކަތް ކުރެވިއްޖެ އަސްލުގަ. އެއީ ސަލީމަކީ އަނެއް ކުރުކޮށް ބުނަންޏާ ވަރަށް ހުލްގު ހެޔޮ، އިހުލާސްތެރި، ތެދުވެރި ބޭފުޅެއް. ހަމަ މި ދާއިރާއަށް ވަރަށް ގާބިލް، ކުރިއަށް އޮތް ކީކުރަން ހަމަ ދުނިޔޭގެ ހުރިހާ ހިނދަކު ގެންނަން ޖެހޭ ކެންޑިޑޭޓެއް ކަމަށް ގަބޫލު ކުރަނީ އަސްލު. އޯކޭ، ދެން މި ސޮލާހް ކުރެން އަހާލަން ބޭނުންވަނީ، ޑޮކްޓަރ މުއިއްޒު ރިޔާސީ އިންތިހާބުގަ އޭދަފުއްޓަށް ވަރަށް ގިނަ ކަންތައްތައް ކޮށްދޭނެ ކަމުގެ ވައުދުތަކެއް ވެވަޑައިގެންފި. އެހެންވީމަ މި ވައުދުތައް ފުއްދުމަށް ސަލީމު މިހާރު އޮންނަ ރައްޔިތު މަޖިލިސް އިންތިހާބުގަ ހޮވުން ކިހާ މުހިއްމު ކަމެއް ކަމަށް ސޮލާހް ގަބޫލު ކުރެއްވޭބާ؟ ވާހިދު، ވަރަށް ރަނގަޅު ސުވާލެއް. ތީ އަސްލު މި ކުރާ މަސައްކަތަކީ އަޅުގަނޑު ތި ކުރަން ޖެހޭ މަސައްކަތަކީ ޒުވާނުން ވެސް، އޭދަފުށީ ރައްޔިތުން ވެސް، އަދި ސަލީމަށް ތާއީދު ކުރާ އެންމެހާ ކަންކޮޅުތަކުގަ ތިބި އެންމެހާ ބޭފުޅުން ވެސް ހަމަ ކުރަން މަޖުބޫރު ކަމެއް މިއޮތީ. އޭދަފުށި އާ އޭދަފުއްޓަކަށް ހެދޭނީ ވެސް ހަމަ ސަލީމު. އެއީ މިއަދާ ހަމަޔަށް ވެސް ހަމަ ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް އެބަހުރި ސަރުކާރުން ކުރިއަށް ގެންގޮއްސަ، ޑޮކްޓަރ މުއިއްޒު ވެފަހުރި ވައުދުތައް ހަމަ ޕޭޕަ ވޯކްސް ހަމަ ކުރިއަށް އެބަ ދޭ. ދެން އޭގެ އިތުރު ތަފްސީލް ހަމަ ކުރިއަށް އޮތް ތަނުގަ ލިބޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ ކައުންސިލްގެ ފަރާތުން. ދެން އަހާލަން ބޭނުންވަނީ، މިސާލަކަށް މިރަށުގަ ވަރަށް ބޮޑުވެފައި މައްސަލައެއް ގޯތިގެދޮރުގެ މައްސަލަ. އަޅުގަނޑަށް ހީވަނީ މިރަށުގެ ވަރަށް ގިނަ ރައްޔިތުން އަސްލުގަ އެކަމަށް އިންތިޒާރު ކުރާ ކަމެއްހެން. އެހެންވީމަ މި ގޯތިގެދޮރުގެ މައްސަލަ ހައްލު ކޮށްދިނުމަށްޓަކާ ސަލީމަށް މިއަހަރު މިއޮންނަ ރައްޔިތު މަޖިލިސް އިންތިހާބުގަ ކާމިޔާބު ވެއްޖެ ނަމަ، ކިހާ މުހިއްމު ދައުރެއް ސަލީމަށް އަދާކުރެވިދާނެ ކަމަށް ސޮލާހް ގަބޫލު ކުރެވޭތޯ؟ ރަނގަޅު ވާހަކައެއް. ވަރަށް މުހިއްމު، ވަރަށް ހާއްސަ މައްސަލައެއް. މިހާރު އޭދަފުށީގަ އެންމެ ބޮޑަށް ބޭނުންވެފައި އިޖްތިމާޢީ މައްސަލައެއް ގޮތުގަ ފާހަގަ ކުރިޔަސް ހަމަ އެއްވެސް މައްސަލައެއް ނެތް. އެއީ ހަމަ ކުރަން މަޖުބޫރު ކަމެއް މިހާރު. އެއީ އެޑްވޮކޭޓް ސަލީމް މިހާރުވެސް އެކަމަށް ވަރަށް ބޮޑު މަސައްކަތެއް ކުރަމުން ދާކަމަށް އަޅުގަނޑަށް ހަބަރު ލިބެމުން ދަނީ. އެބަ ކުރޭ، ކުރާނެ ކަން ވެސް ހަމަ ވަރަށް ޔަގީން. ދެން އޮތީ ހަމަ ކައުންސިލަރުންގެ ހިތްވަރު. އަޅުގަނޑު ހަމަ ވަރަށް ޔަގީން، ވަރަށް އުއްމީދު އެބައޮތް ހަމަ ދުރުނޫން މުސްތަޤްބަލެއްގަ އެކަން ހާސިލްވާނެ ކަމަށް. ދެން އަހާލަން ބޭނުންވަނީ، އެ ވައުދުތައް ފުއްދުމަށް ސަލީމު މިއަހަރު މި އޮންނަ މަޖިލިސް އިންތިހާބުގަ ހޮވުން އެއީ ކިހާ މުހިއްމު ކަމެއް ކަމަށް، ނޫނީ އެއީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް ސޮލާހް ގަބޫލު ކުރެވޭ ސަބަބު ކުޑަކޮށް ކިޔާލަދެއްވާނެތޯ؟ ދެން ވަރަށް މުހިއްމު. އެހެން މި ވާގޮތަކީ، ޔާނީ، ޑޮކްޓަރ މުއިއްޒުގެ ސަރުކާރު ގެންނަން ވަރަށް ބުރަ މަސައްކަތް ކޮށްދިން އެކަކު އެއީ އެޑްވޮކޭޓް ސަލީމް. ގައިމުވެސް އަޅުގަނޑު ވަރަށް ކައިރިން މަސައްކަތް ކުރި މީހެއް. ވަރަށް ކައިރިން ހަމަ މި ހަމަ ރަށްރަށަށް ދަތުރުކުރުމާ މިކަންކަމުގަ. ދެން ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ ސަރުކާރުގެ ކެންޑިޑޭޓް، އޮފް ކޯސް، ނޯ ކުއެސްޗަން، ނޯ. ސަރުކާރު ކެންޑިޑޭޓް، އެހެން ސަރުކާރު ކެންޑިޑޭޓް އައިސްގެން އަސްލު ސަރުކާރާ ގުޅިގެން މަސައްކަތްތަކެއް ކުރާ. އަނެއް އެ ޕަވާ އެބަހުރި، ޕަވަޔާ އެއްކޮށް މަސައްކަތް ކުރާނެ ކަމުގެ ހަމަ ފުރިހަމަ ޔަގީންކަން ލިބިފަ އޮތީ އަޅުގަނޑު ޒުވާނުންނަށް އަސްލު. ދެން އަހާލަން ބޭނުންވާނެ ސުވާލަކީ، އޭދަފުށީގެ ޒުވާނުންނާ ވިޔަފާރިއާ އިޤްތިޞާދާ މި ފާހަގަކުރި ދާއިރާތަކުން އޭދަފުށި އިތުރަށް ކުރިއަށް ގެންދިއުމަށް ސަލީމު މުހިއްމުވަނީ ކިހާ ވަރަކަށްތޯ؟ ހަމަ އެގޮތަށް އިޤްތިޞާދީ ގޮތުން މި ރަށަށް ވަރަށް މުހިއްމު ހައުސިން ޕްރޮޖެކްޓެއް އައުން، ވަރަށް ހިއުޖް ޕްރޮޖެކްޓެއް އައުން. އެއީ ހަމަ ޑްރީމް ޕްރޮޖެކްޓެއް ގޮތުގަ އޭދަފުށި، ވަކިން ހާއްސަކޮށް އޭދަފުށި ޒުވާނުން ދެކޭ ކަމެއް ކަމަކީ، އެއާ އެއްކޮށް އަސްލު އަނެއް ރަށަށް އަންނާނެ ވަރަށް ވަރުގަދަ އިކޮނޮމިކް ބޫމެއް އަސްލު. އެ ތަރައްގީ، އެ ޕޮޕިއުލޭޝަން ހައި ކުރަން މި ބޭނުންވަނީ އަސްލު. އަތޮޅު ތެރެއިން ވެސް އަންނަން ބޭނުންވާ ބޭފުޅުންނަށް އެ ފުރުސަތު ދީ، ހައުސިން، ރަނގަޅު ހައުސިން ސްކީމެއްގެ ދަށުން ހައުސިން ޔުނިޓްތަކެއް އެޅި، ފްލެޓްތަކެއް އެޅި، އޭދަފުށީގެ ތަރައްގީ ހަމަ ގަބޫލުކުރަނީ ހަމަ ކުރިއަށް އޮތް 5 އަހަރު، މި 5 އަހަރު ޑޮކްޓަރ މުއިއްޒުގެ ސަރުކާރުން ހަމަ އެމްޕީ ސަލީމާ އެއްކޮށް ހަމަ މިކަންކަން ހާސިލް ވާނެ ކަމަށް. މީ ހަމަ ޝައްކެއް އޮތް ކަމެއް ނޫން އިރާދަކުރެއްވިއްޔާ. އެހެންވީމަ ސޮލާހު، މުޅި ވާހަކައިން އަޅުގަނޑު މި ދޭހަވީ ސަލީމު މި ދާއިރާއަށް މިއަހަރު އޮންނަ މަޖިލީސް އިންތިހާބުގަ ހޮވުން ވަރަށް މުހިއްމޭ. ވަރަށް މުހިއްމު. ސަލީމް ނޫން އެހެން ޗޮއިސްއެއް އަޅުގަނޑުމެން ޚިޔާރު ކޮށްފިއްޔާ، އެއީ އަޅުގަނޑުމެން ތަރައްގީއަށް އެޅޭ ހުރަހެކޭ. ޒުވާނުންނަށް ވަޒީފާގެ ފުރުސަތަކަސް އަދި އިޤްތިޞާދީ ގޮތުންނާ އިޖްތިމާޢީ ގޮތުން ލިބެން ހުރި ކުރިއެރުންތަކަށްވެސް ހުރަސް އެޅިގެންދާނެ ކަމެކޭ، ސަލީމް ނޫން އެހެން ކެންޑިޑޭޓެއް އޭދަފުށީ ދާއިރާގެ ރައްޔިތުން ޚިޔާރު ކުރުން އެއީ ގޯސް ކަމެއް ކަމަށް ސޮލާހު މުޅި ވާހަކައިން އަޅުގަނޑަށް ދޭހަވި. އެހެންވީމަ ނިންމާލަމުން ސޮލާހު ސަލީމާ ދޭތެރޭގަ ފާހަގަކޮށްލަން ވަކި ޚާއްޞަ ކަމެއް އޮވެއްޖިއްޔާ އަޅުގަނޑަށް ވަރަށް ރަނގަޅު އެކަމެއް ފާހަގަކޮށްލެއްވައިފިއްޔާ. ކުރިންވެސް ދެންނެވިހެން، ސަލީމަކީ ހަމަ ވަރަށް ހުލްގުހެޔޮ، ވަރަށް ދީލަތި ކަމަށް ކަމޭހިތާ ރައްޔިތުން ދެކެ ވަރަށް ލޯބިވާ، ވަކިން ހާއްސަކޮށް ޒުވާނުން ދެކެ ލޯބިވާ ބޭފުޅެއް. ހަމަ ޝައްކެއް، ހަމަ އެއްވެސް ޝައްކެއް އޮތް ކަމެއް ނޫން މީކީ. އެއީ ހަމަ ވަކިން ހާއްސަކޮށް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް އެއީ، މީހަކު ހަމަ ދަތިވެގެން ދާ ކޮންމެ ފަހަރަކުވެސް ހަމަ އެހީތެރިކަން ފޯރުކޮށްދޭނެ ކޮންމެސް މިންވަރަކަށް. އަދި ވަރަށް ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް އެއީ، ބަލިމީހުންނަށް ޒިޔާރަތްކުރުން ސަލީމް. ހަމަ އަޅުގަނޑަށް ވަރަށް ފާހަގަކޮށްލަން ބޭނުން، ވަރަށް ފާހަގަވާ ކަމެއް އެއީ. ހަމަ ވަރަށް ގިނައިން ހަމަ ފެނިފަ ހުރި މަންޒަރުތަކެއް އެއީ. އެހެންވީމަ މި ހަމަ މިނޫން ގޮތެއް ނެތޭ ބުނަން ޖެހޭނެ މިފަހަރު ހަމަ. އެހެންވީމަ ސޮލާހު ތި ވާހަކައިން އަޅުގަނޑަށް ދޭހަވީ މިދައުރުގަ ސަލީމް ނޫން އެހެން ބޭފުޅަކު އަޅުގަނޑުމެންނަކަށް ހޮވޭކަށް ނެތޭ. އެހެން ޗޮއިސްއެއް ނެތޭ ސަލީމް ނޫން. އެހެން ނޫންތޯ ތި އެހެން، އެހެން ހަމަ. އެހެންވީމަ އަޅުގަނޑުވެސް ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ އޭދަފުށީ ދާއިރާ ތަރައްގީއާ ތަހުޒީބާ ތަމައްދުންނާ ކުރިއެރުމަށް މިފަހަރު އަހުމަދު ސަލީމް ނޫން އެއްވެސް ބޭފުޅަކު އެއީ ޗޮއިސްއެއް ކަމަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަމޭ. ހަމަ އެފަދައިން އަޅުގަނޑަށް ހީވަނީ ސޮލާހުވެސް ދެކެނީ އެގޮތަށް ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ސޭވް ސަލީމް.